ดีค่ะพ่อแม่พี่น้อง วันนี้มาพบพ้อกับช่องฝากทองแชนแนลคือเก่าเนาะค่ะพี่น้อง มื้อนี้พาพี่น้องมาเบิ่งหยัง มาเบิ่ง แล้วยกน้ำขึ้นก่อนนะ พาพี่น้องมาขับรถดำค่ะพี่น้อง กระจับจูดค่ะ เพราะว่าอ้ายเพิ่นจะไปขับรถไถเนาะค่ะพี่น้อง มื้อนี้มีรถมาเฮ็ดงานถอยแค่สองคันเนาะค่ะพี่น้อง อันนี้มันสิช้า เพิ่นก็เลยมาขับรถไถค่ะพี่น้อง เพิ่นก็เลยมาขับรถดำค่ะ สาวนุ่น สาวนุ่นครับ ได้จ้า สาวนุ่นน้ำปั่นครับผม สาวนุ่นน้ำปั่น น้ำปั่นซิ่ง สาวนุ่นน้ำปั่นซิ่ง เอาครับ เก่งคันนี้ยกให้ เดี๋ยวสิไปซื้อรุ่นห่างๆ มาขี่ดอกกูเนี่ย คันละแสนกว่าบาทนี่ก็ว่าแล้ว โอ้ สั่นเด้ โอ้ย สั่นเนาะ เดี๋ยวสิ ซื้อได้มุ้งนั่นติ มุ้งที่เป็นโน่นน่ะ โอ้ ไปเที่ยว ข้างนอกนี่ก็ได้ ให้มันโอมเข้าไป เดี๋ยวสิลง โอ้ ฝุ่นตะลุมเลย โอ้ย ฝุ่นตะลุมเลย จะเขาบอกว่าจังได๋ บ่จักว่าเขา เดี๋ยวสิลงไปเบิ่งบรรยากาศในตอนถอยให้เบิ่งครับ เดี๋ยว ใจเย็นนะ มันฝุ่นหลายเลยนะ อันเบรกมือนี่บ่ต้องดึงขึ้นก็ได้ เอา เจ้าสิลงเนาะ จะว่าฝุ่นสิเซา บ่ เหยียบเบรกเอานะ บ่ต้องดึงขึ้นดึงลงเบรกมือนะ ถอยครับ ถอยดำครับ แรกๆ ก็สิดับครับพี่น้อง แต่ว่าพอเข้ามือแล้วก็บ่ดับครับ ก็ได้สบายแล้วครับพี่น้อง โอ้ เป็นการหัดครั้งแรกครับ ขึ้นรถดำ หลังจากให้ขับแต่ ก็สิได้ขับแต่รถ แต่ว่ารถเก๋งเฮาเนาะครับ บาดนี้มาขึ้นขับรถดำลองเบิ่ง ลาวว่ามันอยากขับยากว่าซั่น แต่ว่าก็อาจสิม่วนไปนะครับ คือบ่อาจสิเมื่อย ครั้งแรกของเพิ่นนะครับ สำหรับมื้อนี้น้องเขียวเฮาก็ทำงานครับ กลางแสงแดดครับ มื้อนี้ฮ้อนครับพี่น้อง ฝนบ่ลงครับ อันนี้คือมาขุดเฮ็ดโคก คล้ายๆ โคกหนองนาครับ เพราะว่าเพิ่นเฮ็ดเกษตรทฤษฎีใหม่ของพ่อหลวงรัชกาลที่ 9 ของเฮานะครับ อันนี้ก็สิผม มันสิเป็นทางนะครับพี่น้อง มันสิเป็นทางเที่ยวไปหาเถียงนะครับ แต่ว่าหม่องเถียงนี่นี่เพิ่นสิเฮ็ดเป็นศาลานั่งเล่นซื่อๆ นะครับ ทางไปเบิ่งนา บาดนี้เพิ่นสิมาเฮ็ดเฮือนอยู่หม่องซื่อมือผมชี้นี่ครับ มันสิเป็นเฮือนอยู่นี่ บาดนี้สานี่สิอ้อมตัว L กับตัว U นะครับ เว้าง่ายๆ ว่าสิเลี้ยงปลาดุก ไปแต่อยากจะกินว่าซั่นครับ ครับพี่น้อง เข้าไปเบิ่งบรรยากาศในรถต่อครับ เพราะว่าฮ้อนแดดครับ อยู่โดนบ่ได้ ฮ้อนแดดหลายครับ มื้อนี้แล่นกับเฒ่าแก่สองคนครับ รถ รถเถ้าแก่ครับ มิตซูฟูโซ่ครับผม เสี่ยโอม เสี่ยโอมสามสลึง ฉายานี่บ่ได้มาง่ายๆ ฉายานี่ได้มาจากอาจารย์อาจากเขาเลี้ยงสั้น เดี๋ยวมื้อหน้า มีโอกาสที่จะถ่ายรูปอาจารย์อาจากเขาเลี้ยงสั้นให้เบิ่งครับ ว่ามันเป็นจั่งใด สายฮาครับพี่น้อง เป็นผู้เฒ่าที่บ่ฟังเพลงลูกทุ่งครับ บ่ฟังเพลงหมอลำ ฟังสตริงครับพี่น้อง บ่ต้องถอยอีกแล้ว มันก็จะเหมือนเนาะค่ะพี่น้อง สิถ่ายให้พี่น้องเบิ่งส่ำนี้แหละค่ะพี่น้อง ขอบคุณสำหรับการรับชม ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ให้หน่อยเด้อค่ะพี่น้อง มันเป็นช่องน้องใหม่อยู่ค่ะ ฝากหน่อยเด้อค่ะพี่น้อง สำหรับมื้อนี้ ขอบคุณค่ะ สวัสดีค่ะ